यार बदनाम ने बताई इनको यार बदनाम ने। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్ చూడండి, టెలిగ్రామ్ లో ఉంటది. సో ఎక్సలెంట్ వచ్చింది వీడియో, చూసారు కదా. న్యూ సాంగ్ సూపర్ అంటే సూపర్ గా వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్ లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ప్రతి వీడియో మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఇదే ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చాలా ఫొటోస్ ఉంటాయి, లాస్ట్ వరకు చాలా ఫొటోస్ అవసరం. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. చాలా ఫొటోస్ అవసరం అవుతాయి. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. ముందుగా కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, అదే ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో మధ్యలో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇదే ప్రాసెస్ లాస్ట్ వరకు ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. చాలా ఫొటోస్ ఉంటాయి, టైం ఎక్కువ అవుతుంది. సో మంచిగా చూసుకొని యాడ్ చేసుకోండి. 1 బై 1 చివరి వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. చాలా ఒక్కటే సైజులో చాలా ఫొటోస్ ఉంటాయి, మొత్తానికి చూసుకొని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో లాస్ట్ ఫోటో 28 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఈ సెకండ్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఈ ఫోటో యాడ్ చేసుకున్నాం, దీన్ని వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇది కూడా సేమ్ ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు 1 బై 1 ఇదే ప్రాసెస్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్. సో కంప్లీట్ అయ్యే వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చాలా ఫొటోస్ ఉంటాయి, ఒక్కొక్కటి క్లియర్గా చెప్పాలంటే చాలా టైం అవుతుంది. మొత్తం ఫొటోస్ని చూసుకొని మీరే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా చాలా ఫొటోస్ ఉంటాయి, ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా ఎక్కువ టైం అవుతుంది. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే
సో ఇప్పుడు పైన 4 లేయర్స్ ఉంటాయి కదా, 4 లేయర్స్ని కాపీ చేసుకోండి. సో లాంగ్ ప్రెస్ చేసి పట్టుకొని ముందుగా 4 లేయర్స్ అని ఉంటుంది కదా, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసుకుంటే ఈ విధంగా వస్తుంది. సో కలర్ గ్రేడింగ్ వస్తుంది. యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు, లేదంటే లేదు, అది మీ ఇష్టం. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.